มาเด้อค่ะพี่น้อง เก็บเห็ดนำกัน บ่ทันมีคนเข้าป่าอีหลีค่ะมื้อนี้พี่น้อง อุ้ย อยู่เด้อ งามค่ะ งาม เบิ่งมีแต่เห็ด อ้าย พี่น้อง อันนี้เห็ดเถาไคลเหลืองค่ะ เห็ดเถาไคลเหลืองเลยจุ่มนี่ สาม นี่ก็หมุนเข้าไป สี่ ห้า พุ้นนะคะ ห้าดอก พุ้น งามเนาะค่ะ สวัสดีค่ะพี่น้อง มื้อนี้ก็พ้อกันในเช้าของวันที่ 1 มิถุนายน 2565 ค่ะ มื้อนี้ไก่ก็พาพี่น้องมาไต่เห็ดคือเก่าล่ะค่ะ เพชรบุรีค่ะ ดอกแรกก็เป็นเห็ดไข่นะคะ นี่เป็นเห็ดหน้าแหล่ค่ะ เห็ดหน้าแหล่เป็นดอกงามๆ ค่ะ นี่เป็นเห็ดไข่ค่ะ งามๆ พี่น้อง เห็ดไข่อีกแล้วค่ะ ดินแห้งๆ นะคะพี่น้อง แต่ว่าเห็ดดอกงามอยู่ ไก่เอาตะกร้าผ้ามาพุ้นนี่ มีฮอดยากันยุง ไปกันต่อค่ะ มาเด้อค่ะพี่น้อง เก็บเห็ดนำกัน สนุกเก็บเป็นหยังล่ะพี่น้องเอ้ย มื้อนี้บ่มีคนเข้าป่านะคะ เป็นวันทำงานนำ นี่สองดอกเลยค่ะ นี่ดอกเห็ดพี่น้อง แข็งดีอยู่เด้ค่ะ ฝนบ่ตกค่ะทางนี้ จุ่มนี่ได้ละค่ะ เอ้ย อวบดีแท้พี่น้องมึง งามค่ะ มาทุกมื้อก็ตื่นเต้นทุกมื้อแล้วค่ะ ว่าเรื่องเก็บเห็ดนี่ พี่น้อง ตะกร้าผ้ามาเลย พุ้นทางพุ้นดอกหนึ่งค่ะ เห็นบ่ค่ะ อันนี้เป็นตุ่มๆ งามๆ สามดอกค่ะ เห็นบ่ค่ะ นี่หนึ่งดอก โอ้ บักยางงามค่ะพี่น้อง นี่ก็แม่นค่ะ เห็นบ่ค่ะ ไปหาเอาเลยเด้ โอ้ นพี่น้อง บานนี่บักยางใหญ่เลยค่ะ ฮ่าฮ่า หนึ่งดอกเห็ดค่ะ มีแต่แข็งๆ งามๆ เลยค่ะพี่น้อง เกิดอยู่เหง้าไม้เลยเห็นนี่ โอ้ย แตก นี่ค่ะ นี่ค่ะ ใกล้สิแกงแล้วนะคะ บ่แม่นใกล้ดอก แกงเลยล่ะ มื้อนี้ค่ะ อันนี้เป็นทางในป่า ยางงามค่ะ นี่เขียวเลย สนุกเก็บปานหยังเด้อพี่น้องมื้อนี้ แข็งๆ นะคะ มาแต่แม่กับน้องนะคะ เห็ดไข่ล้วนๆ ค่ะมื้อนี้ สะออนเนาะค่ะพี่น้อง โอ้ย มีแต่ดอกงามๆ องนี้สองค่ะ นี่ ตุ่ม เบิ่งสภาพป่าแล้วก็คือสิบ่มีคนเข้าดอกค่ะมื้อนี้ เพิ่นสิว่ามันแห้งซะเลยบุค่ะ เห็ดมีแต่ดอกบานๆ เลย หนูแดง หนูแดง เก็บไปเรื่อยๆ นะคะ ใจเย็นๆ มื้อนี้ มีสองเลยค่ะ มาเด้อค่ะพี่น้อง เก็บเห็ดนำกันค่ะ มีแต่ดอกงามๆ ดอกมื้อนี้ แข็งดีอยู่ค่ะ มื้อนี้สองดอกค่ะ งามแต่พี่ไก่ อุ้ย งามๆ ค่ะ มากับน้องนะคะ หมูหน่อยชาแนลค่ะพี่น้อง โอ้ยค่ะ ดอกบักใหญ่พี่น้อง ก็สิพาไปเบิ่งทางพุ้น เบิ่งเด้อค่ะพี่น้อง ทางพุ้นค่ะ พี่น้องเห็นบ่ พี่น้อง พี่น้อง เบิ่งหม่องนี้ค่ะ หม่องนี้ หม่องนี้สี่ดอก พี่น้องเบิ่ง มาเด้อค่ะพี่น้อง เก็บเห็ดนำกัน บ่ทันมีคนเข้าป่าอีหลีค่ะมื้อนี้พี่น้อง อุ้ย อยู่เด้อ งามค่ะ งาม เรียน มื้อนี้ค่ะน้องค่ะ หมูหน่อยชาแนลค่ะ เต็มกะต่าแล้วเด้อค่ะ พุ้น พุ้น พุ้นค่ะ เอาเลย ไก่ พี่ไก่ เอาเลย พี่น้องเหลียวเห็นบ่ พุ้นดอกเห็ด เอาเลย ดอกนั้นเด้อ อุ้ย ค่ะ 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 เก็บค่ะ เฮาเก็บให้น้องไปเก็บทางพุ้น หลายคักหลายแน่ค่ะ พุ้นค่ะ ไปเอาดอกใหญ่ๆ ไปเอาดอกใหญ่ๆ ค่ะ ไปเอาดอกใหญ่ๆ พี่น้อง คืองามค่ะ ดีใจแฮงเด้ค่ะ อันนี้ก็แม่นตูมเห็ดค่ะ เห็นบ่ค่ะพี่น้อง อุ้ย ตูมเห็ดไข่ ทางพุ้นก็แม่นค่ะ ค่ะ อุ้ย ตูม น้องกับแม่อยู่ทางเทิงนะคะพี่น้อง เห็ดหลายหลายมื้อนี้ นี่ดอกหนึ่งค่ะ นี่ล่ะค่ะ โอ้ งามงามพี่น้อง พุ้นค่ะ ทางพุ้นก็มีเด้ เบิ่ง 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 พี่น้องเบิ่งดอกเห็ดค่ะ สุดยอดเลยค่ะ เดี๋ยวไปทางพุ้นค่ะ เบิ่งนั่นล่ะพี่น้อง ขามันถืกกินแล้วนะคะ นี่ดอกหนึ่งค่ะ ดอกกี้ค่ะ เบิ่ง เบิ่งนี่ซอยกันค่ะพี่น้อง เบิ่งมีแต่เห็ด อ้าย พี่น้อง อันนี้เห็ดเถาไคร่เหลืองค่ะ เห็ดเถาไคร่เหลืองเลยจุ่มนี่ สาม นี่ก็หมุนเข้าไป สี่ ห้า พุ้นนะคะ ห้าดอก พุ้น งามเนาะค่ะ นี่นะคะ โอ้ย สะออนเห็ดค่ะ เถาถิ่มบ่แม่นน้อยๆ ค่ะพี่น้อง จ้ะ หลายคักหลายแน่ค่ะ เบิ่งเห็ดไก่ค่ะพี่น้อง เอาตะกร้าผ้ามาพุ้นเด้ ของแม่กับของน้องกะต่าน้อยนะคะ เต็มหมดแล้วค่ะ เดี๋ยวไปทางแม่ค่ะ แต่ดอกงามๆ พี่น้อง อยู่ในอุ้ม ได้เห็นบ่คะ มันเป็นหยังล่ะพี่น้องเอ้ย เห็นพ่อเห็ดจังสิ นี่ก็สองค่ะ มันดอกนะ อึ๊บ ตุ้มๆ เลยค่ะนี่ ตุ้มอีกแล้วค่ะ มื้อนี้ก็สวยแล้วนะคะ ก็สิพาพี่น้องเมือบ้านแล้วค่ะ คุณค่ะ น้องแดงของเฮา สหายคู่ใจจ้ะพี่น้อง ผู้นำทางนะคะ เขารักเพชรบุรีค่ะ เดี๋ยวก็ไปพ้อกันอยู่รถนะคะ เดี๋ยวไปสรุปยอดกันอยู่พุ้นค่ะ ค่ะ นี่ก็เป็นเห็ดที่ว่าไก่ได้ในมื้อนี้นะคะ พี่น้อง มันคือตะกร้าผ้าเลยเด้ พุ้น บักหลายเลยค่ะ มีแต่ดอกงามๆ ค่ะ เห็ดดอกไข่ล้วน อันกะต่านี่เป็นของแม่นะคะ เต็มต่าคือกันค่ะ ถ่ายแหน่บ่ถ่ายแหน่ค่ะ อันนี้ของน้องนะคะ ช่องหมูน้อยแชนแนลค่ะ ก็ฝากกดติดตามให้น้องนำแหน่เด้อค่ะพี่น้อง ก็ขอบคุณหลายๆ สำหรับการติดตามรับชมค่ะ แล้วพ้อกันใหม่คลิปหน้าค่ะ สวัสดีค่ะ